সুস্থ মেয়র অইতো, সুস্থ নির্বাচন আমরা চাই। মশার লইয়া বড় দুর্ভোগ করিয়ার, মশা নাকে দি মুখে দিয়া মাইয়া। এই সিলেট দ্বিতীয় লন্ডন বানাইয়া দিতা, এই অইলো আমরার দাবি। আমরার জনগণের যে চাহিদা আছে, যানজট মুক্ত, সন্ত্রাস মুক্ত, বিদ্যুতের লোডশেডিং মুক্ত, ইগুলা যারা দায়িত্ব পালন করতা পারবা, এরারেই আমরা আশা কররাম। পছন্দ মতে যে যে যোগ্য, তারেই আমরা পছন্দ মতে ভোটটা দিব। আমাদের এখানে পানির খুব অভাব, পানি যাতে উন্নয়ন হয়, ও তাকেই আমরা ভোটটা দেব। সিলেট সিটি কর্পোরেশন নির্বাচন আমরা জনগণে চাইরাম নতুন মুখ আনোয়ারুজ্জামান চৌধুরীরে। ইবার আমরা ভোট দিমু, ইনশাআল্লাহ তাইন জয়যুক্ত করবা। আর আমরা সিলেটর লাগি কাম কাজ বালা করি করবা। আরিফ ভাইর যে অসমাপ্ত কাম রইছে, ওগুলা তাইন পূরণ করবা। বিভিন্ন রাস্তাঘাটে তো আটাও যার না, মা বইন কেউ আটতো পারের না, জিন্দাবাজার গেলে তো আটাই যায় না, আটার কুদরতও নাই। এক বায় রিক্সার যানজট, আরেক বায় ফুটপাত। মহিলারা তো ফুটপাতে আটতো পারে না, হাছা কথা যেখান। আমরাও যদি আটি, ওই যে অখন আইছি যে আম্বরখানা বায় আটি আটি, কতজনে ধাক্কা ধুক্কা খাইয়া আইছি। তখন তো আর ভাই যেউ মেয়র অউকা, দয়া করি অউ জিনিসটা যদি খেয়াল রাখইন, অট্ট আল্লাহ দরবারে শুক্রিয়া। সুস্থ মেয়র অইতো, সুস্থ নির্বাচন আমরা চাই, সুস্থ নির্বাচন করতে অইবো, যাতে যে মেয়র উন্নয়ন করতে পারবো, এগিয়ে যাইতে পারবো, এই ধরনের মেয়র আমরা চাই। আমরা এমন মেয়র নির্বাচিত, সিলেট সিটি কর্পোরেশন এমন মেয়র নির্বাচিত করতে চাই, যে মেয়রের মাধ্যমে সিলেট সিটি কর্পোরেশনের উন্নতি হয়, জনগণের উন্নতি হয়, সিলেট সিটি আরও উন্নতির দিক অগ্রসর থাকে, সেই মেয়রকে আমরা চাই, সেই মেয়রকে আমরা নির্বাচিত করে তাকে আমরা সার্বিক সহযোগিতা কামনা থাকবে। মশার লইয়া বড় দুর্ভোগ করিয়ার, মশা নাকে দি মুখে দিয়া মাইয়া। আর বর্তমান যে মেয়র অইবা, তান গেছে তো আমরার অনুরোধ থাকবো যে মশারে আমরারে নিধন করতা, মশা থাকি বাঁচতাম আমরা কিলা, আমরারে মশায় বেড়িলায়। পানি নিষ্কাশন করার রাস্তা করতা, ড্রেন পরিষ্কার করতা, ইটা যদি না পরিষ্কার করইন, পানি নিষ্কাশনর রাস্তা না দেইন, তে পানি কেমনে বারইয়া যাইবো? পানি তো যাইতো না, বিধা গিয়া এই রাস্তাটা ডুবে, এই ঘরবাড়ি মানুষর ঘরবাড়ির উপরে পানি উঠে, অউ কারণেউ ইটা বা কেউ খেয়াল নেয় না। অনেক মানষে দেখা যায় উপশহর, রতনপুর ইবাদি দেখা যায় যে ইয়র উপরে ঘর বানাইলিছইন, ড্রেইনর উপরে। ইটা তো কেউ ভাঙ্গে না, ড্রেইন কেউ ভাঙ্গে না। ভাঙ্গাত গেলে ফিরিয়া বারাই অয়। এই জিনিসটাও বুঝতাম পারিয়ার না, ড্রেইন কেনে ভাঙ্গা বড় অয় না, ভাঙ্গা অয় না। ড্রেইনর উপরে শত শত বাড়ি ঘর আছে। আমার অনুরোধ থাকবো নতুন মেয়রর গেছে, এই যে ড্রেইনর উপরে যারা ঘর বানাইয়া আছইন, এরারে উচ্ছেদ করার লাগি আমার আকুল আবেদন থাকবো। এমনে তো বর্তমান যে আগে যে আইনে আছলা, তাইন আল্লায় দিলে বউত উন্নয়ন করছইন। তো তাইন তো আর ইবার খাড়াইরা না, তানও ধন্যবাদ সিলেটর পক্ষ থাকি। আমরার সিলেটর অনেক উন্নয়ন অইছে, অসংখ্য ধন্যবাদ। আর বর্তমানে যে আইরা নৌকা মার্কা লইয়া, তাইনও আমরারে কথা দিছইন, আগামী নির্বাচনর পর থাকি 1 মিনিটর লাগিয়া বিদ্যুতর সমস্যা অইতো নায়।